নমস্কার গিরিগিথানি, মোর কবিতা music world KMW চ্যানেলে হাবিরে স্বাগত জানাউরি। আজি মি এমন গিরক আগরে মোর এ চ্যানেলে পার্সোনাল ইন্টারভিউ কাটা আছো, যে গিরকগরে কোনোগই এরান্দা, নমস্কার। আজি মোর এ চ্যানেলে আনার কা বুলে ইয়ামপারা অভিনন্দন। তোরও নমস্কার। তোর এ চ্যানেলে মি আইয়া আজি যে সুযোগ পেইলু আরো লগে বারো আমার তোর যেতা ভিউয়ার্স আছি, সাবস্ক্রাইবার আছি, হাবিরে মি স্বাগত জানাউরি। গিরিগিথানি হাবিয়ে কবিতার চ্যানেল এগরে পছন্দ করে। গিরকে আগেতে কত সিনেমা বারো অ্যালবাম হংকরেসিলা, হাবিয়ে হারপাসি। ঔতা মি নুয়া করে ব্যাখ্যা করার নাও যিঙগা। তা আজিকার এ সাক্ষাতে মি বর্তমান বারো ভবিষ্যতর সম্বন্ধে য়ারিখানি আঙকরতৌ। আগে, মিও বর্তমান বারো ভবিষ্যতর য়ারি তাই দেনা মনাউরি। তাতে অতীত তাতে তো গেলে কি তবে হাবিয়ে হারপাইতা। হাই দাদা, বর্তমানে তো করিং, হাবিয়ে হারপাসি দাদা, তা মুঙেদে নুয়া সিনেমা দুহান আহের বুলিয়া। আহান দেবা বারো গীতিস্বামী। Not Gitiswami. ঔ ফিল্মহানর নাঙহান জাতর কাণ্ডারি গোকুলানন্দ। যেসাদে, কাণ্ডারি কিয়া বুলেছি বুলতে, যেসাদে মাঝি আগই এপারেত্ত ঔপারে যাত্রী নিয়া যারগা, নদীহানর মাঝে। কত আফালর বাড়ি, কত ভুবন, তাই করিয়া পুকুরের পারে। না এটা? আমি গোকুলানন্দ গিরকরে এদিকে মাতিয়া দেখে, তাই যে পথ প্রদর্শক আমার জাত এহানাত দিয়া। তারে আমি ঔ কারণে পূজা করি এটা। আনতে এই ফিল্ম এহানর নাঙ ঔহানও বুলে জাতর কাণ্ডারি গোকুলানন্দ। না, হবা সে, তাইতে বান্ধবী হবা। এবং 2 নম্বর দেবার আর এহান যেহান দিলে, দুইহানি ফিল্ম মোরতা, কিন্তু 2025-এ রিলিজ দিল। পয়লা দিতাই 16 ফেব্রুয়ারি দেবা ফিল্ম রিলিজ অইতই। অইতই মানে করাই লাগে হানতে। আজিকার ফিল্ম নাই না, 100 বছর আগে। ইয়ামপারা কঠিন কাম হানতে। অতিরিক্ত কঠিন না। হানতে এর গজে বারো আরাক আহান আমার দেখো মেইন অ্যাক্টর আছে বিপুল। বারো পিসি আমার কুমকুম সিনহা প্রডিউসারগো। তানুর লগে অত্যন্ত বিজি মানু, তানুর সঙ্গে দিতে নোয়ারতারা। মি তানুর লগে তাল মিলিয়া, মোরতাও খানি সময় অভাব অইল, তবু মি মিলিয়া আগুয়ে গেলাম, ফিল্ম আনতে লই। শুটিং খালি পারা হেতা বাগা, ঔহান দুই দিনকার শুটিংহান, ঔহান অইলে আমার সবতার মাঝে দেখো ফিমেল আর্টিস্ট আছে, হিরোইনগো, হিরোইনগো নেইনির কারণে লে বা লই লই এহাদিয়ানি। তো ঔহান বাগা, 2025-এ মে জুন পেয়া সম্ভবত ঔহান লই তুই লইলে আমি ঔহান বারো ইয়ে দিতাঙাই, কিতা বুলতারা, সেন্সর বোর্ড লাগবে দিতাঙাই, সেন্সর করা লাগবে, যেহেতু জাতর য়ারি আহান নয়, ফিল্ম। হ্যাঁ। কত মানু, কত কন্ট্রোভার্সি হইতে। ঔহান লইলে মু দেখলাই, ঔহান 2025-এ, তো সব অক্টোবরে কিন্তু। হ্যাঁ, আজি এতদিন ধরে প্রায় 6-7 বছর হইতে হবে। 8 বছর হইতে। আমার গীতিস্বামীর ঔহান ফুলতে রিজলিউশন ঔহান শুটিং হইব। না, এহান করানি তো মনে হইল, কিন্তু মি না করলু কেন, ক্যামেরা নিয়ম পারা করে দিয়েছে। ফুলকে রিজলিউশন ক্যামেরা, হাবি ক্যামেরা নাও তার বারো প্লাস মোটো অসুবিধার কারণে মি একটু ক্যামেরা করবো তা। দাদা, তা মুঙেদে কোনো প্রজেক্ট কিতা আছে তা? আছে, দুহান তিনহান আছে আগো। আনতে ঔহান এটাই গুড নিউজ। কেমন আছে? পয়লা আমি ভাইটামিন করে উপরে হারপেইলু, আমার সমাজ না, যে সমাজ বলা, আগে যেতা ইয়ার ধারা, কমেডি যেতা আমার সিনেমা বা সিরিয়াল ধারা, তা আমার বহুত মূল্যবান, হাবি মুই বিতারা। আনতে বিশেষ করে, এখন আমি চিন্তা করলাম যে আমাদের আগে সিএমবি গো স্টার্ট করতে, ওয়েব সিরিজ আমি করলাম করি। ঔ ওয়েব সিরিজ আহান, আমার দুহান তিনহান ওয়েব সিরিজ আহান হচ্ছে লকডাউন হয়েছে, যেবা লকডাউন চলে, জুম না। এরপর আরাক আহান করে ইলাম তাই, আগেকার রইলে বার বই। এসাদে কত আনা, তো আমি চ্যানেলে না করে দিছি, মে এপিসোড আহান দুহান এলে দেখছিলাম যে বর্তমানে মনে হয় আমি জানি, আমিও দেখেছি তা। ঔতার আমি সিনেমা আকারে বাগা এরে দিক বিলে গেলে ওয়েব সিরিজ করে আমার তার চ্যানেল না চলতো, না চলিলে না আমি তুই তাতে, ঔতা ফিল্ম আকারে বাগা এরে তাই। যদি কোনো প্রডিউসার যদি ইন্টারেস্ট তারা তাইলে শুটিং তো ইহা এটা খালি পারা খরচে দিতা, ফিল্ম আনো করে। তাইলে আমি মনাসি 2025-র মাঝে, এরপরে বারো আমি vitamin B, vitamin B এবং যেহান ভাইটামিন পয়লা নিকুলেছিল, ঔহান vitamin B, vitamin C, vitamin D, এসাদে নিকুলতে যা। ভাইটামিন বি আহান স্টোরি আহান অলরেডি লিখানি করেছি। ঔহানর দাও আমি প্রডিউসার চেয়া, যদি কোনো গিরিগিথানি যদি প্রডিউস করানি মনে হলে আমি মিও দাদা তরফেত্ত আমার দর্শক গিরিগিথানিরে মি রিকোয়েস্ট করুরি, কোনো যদি দাদার নুয়া আহের প্রজেক্ট এতার প্রডিউসার অনা মনেইলে দাদার লগে যোগাযোগ করি। হানতে দাদা, তোর ফিল্ম বাদে আমি আরাকউ মানে পৌ পেইলাং 9 ফেব্রুয়ারির মাঝে খৌরাং ফিল্ম এহান রিলিজ অইতে বুলিয়া। হানতে দাদা, এহানর কোনো মিউজিক অ্যালবাম কিতা আছে বা এহানর মতামত খানি বাবা। না, এহানর মি ট্রেলারহান দেখলু, বা এলাহানও দেখলু, তোর মনে মোরে জাগা দে। যেমন আর এলা আছে সব, মানে কোরিওগ্রাফি কিতা তো কোয়া বইলু, ট্রেলারহানতে আর লাজবাব। কিয়া বুললে, আমি যে সময় কাম করলাং, কোন মাঝে আমার ট্রেলারতা, এবার তানুর লগে কম্পেয়ার করেছিলে, নিজের তা হানি আহিয়া আর কি। এবার সব বহুত ইন্টেলিজেন্ট, তানু এমনকি মোবাইলেও ফিল্মও করে দেবো এটা। আর আমার সময় বারো তানুর সময় বহুত পার্থক্য। তুমি প্রায় সিনেমা চেইতে দেহুরি, এই জিনিস একখান তুমি হান মাথায় মনে করি, যেসাদে এরে মিউজিক ভিডিও বা ট্রেলার ড্রামাটিক ভাবে করতারা। কিন্তু সিনেমা অ্যাকচুয়ালি লাগে কি, স্টোরিহানর প্রতি ধ্যান দেনা লাগে। Story, script. Me আগরও তেমন মাত্র তো স্ক্রিপ্ট আনা ভুল অসে ভুল, ও খারাপ পেল নেই, চাকরি বললে কি জানে। এখন স্ক্রিনপ্লে, সিনেমা করা যাবে যারা 3 নম্বর স্ক্রিনপ্লে, 4 নম্বর হচ্ছে কি, হ্যাঁ, ক্যামেরা অ্যাঙ্গেল আর লাইট। তে এবার টোরে আর শেষ। এবার তোর মধ্যে লাইট পড়েছে, মোর মধ্যে লাইট পড়েছে। ঠিক আছে, ইয়ারি হ্যাঁ। এবার দর্শক হইছে, ঠিক যদি আগর বইছে না, দেখলো, হেরে বড় না, দেখলো, কি আর মনে করবে? কোন জিনিস মানে মন? আর খালি তানু যদি বানোর প্রতি যদি খালি লক্ষ্য করে চলে, আমার ইন্ডাস্ট্রিগো চালাক গজে খাইতে সময় না লাগবে। না, তো বড় হবা। দাদা না তো আসলে মেসেজ জানা তানুর পাবো হবা। না, না, আমি তানুরে, তানু বহুত জানেছি, আর এখন খালি চেষ্টা করলে হবা ফিল্ম নিকুলতে তানুরা। হানতে দাদা, অন্য সমাজর যেসাদে ফিল্ম ইন্ডাস্ট্রি আছে, দাদা তে ইয়ামপারা এক্সপিরিয়েন্স ফিল্ম জগতে, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে। হানতে দাদা, ওখানে কোনো হপন দেবতা? হপন মি আগে তো দেখেছি, কেন আর কোথা? যেসাদে আমি ফিল্ম করা নিয়ে হপন দেখেছি, এগুলো দেখেছি। এবার করলে কোনো ক্ষতি নেই, যদি কোনো আয় যদি ফিল্ম আন করানি মনে তারা 5ত্ত 6 লাখ খরচ করলে মিনিমাম। হানতে 5ত্ত 6 লাখ খরচ করলে জানো, 10-11 লাখ তো শুধু পেইতাই, মোটামুটি ডবল পেইতাই। হানতে এবার আমার বিজনেস আকারে নিতে গেলে আমার তা অ্যাসোসিয়েশন আনা লাগে। হানতে আমি তো শুনলাম দাদা, তা মানে স্যার অ্যাসোসিয়েশন আগো হঙকরলে বুলিয়া। আই ওয়ান হঙকরেছিল ভাই, আন কোনো রেজিস্ট্রেশন না অসে। কাম করানি মানে আমিও কমিটি গঠন করে করলু, কিন্তু কার্যকরী নাইলাম দেবা আমি মানে স্থগিতই আছে, কোনো ইন্টারেস্টও নেই, পয়লা তো ইন্টারেস্ট আইলা। তাই বাবা সিং নোয়া মানে যদি পাউরি, কোনো ওই যদি না, না, আমিও আশা করো, দেবা দেবা কাছে এটা নাই। ওকে নিশ্চয়ই মানু হাবি খৌরাং অইতা। নোয়াটা, কিন্তু নোয়া মানে যদি কমিটি হঙকরি আমি এগো আগে বারে বলে তো পিকনিক গিয়া, এগো তার কাম করতে না। যে ঠিক আছে, মি হাবিরে মাতে দৌড়ি দাদার অ্যাসোসিয়েশনত হাবিয়ে সারে যোগদান করি, যাতে আমার তো আমার সমাজে হাবি, মানে অন্য জাতর লগে আমি তাল মিলিয়া মুঙেদে আগবাড়ি। আজি দাদারে, মোর সাক্ষাৎকারে আয়া হাবির লগে মি দাদারে, মানে, মিলেন দেওয়া পারলু, এহানর মি নিজরে ইয়ামপারা ধন্যবাদ। নিও ধন্যবাদ, এই কবিতা কি থানো। চলো, একদিন তেলে সাথে বই আরে করে দিন গেলে মনে হয় হানো। মনে আশা পূর্ণ, ধন্যবাদ।